캠핑의 하이라이트, 불멍을 더욱 특별하게 만들어줄 조선 땔감 국산 참나무 장작을 소개해요. 100% 국내산 참나무로 만들어 습기 걱정 없이 잘 타는 것은 물론 3중 방수 포장으로 어디서든 쾌적하게 사용할 수 있답니다. 100도 이상 고온 살균 건조 과정을 거쳐 해충 걱정도 덜었고 단 30초 만에 불이 붙어 캠핑의 즐거움을 더해줄 거예요. 화목난로, 화로대, 캠핑 요리까지 조선 땔감 하나로 캠핑의 모든 순간을 완벽하게 채워보세요. 장작 고민은 이제 그만. 조선 땔감으로 캠핑의 품격을 높여보세요. 실제로 많은 캠핑족분들이 만족하셨는데요. 포장해서 꺼내자마자 30초 만에 활활 타올라 캠핑 초보도 쉽게 사용할 수 있었다. 화력도 좋고 오래 타서 만족스러웠다. 는 후기가 많았답니다. 또 다른 분은 기대 이상으로 불이 오래가고 화력도 좋아 추운 날씨에도 따뜻하게 캠핑을 즐길 수 있었다며 포장도 꼼꼼해서 습기 걱정 없이 깨끗하게 도착했다고 하시네요. 캠핑족들에게 강력 추천합니다.